హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మీ రేణుస్ మనీ మోటివేషన్ కన్సల్టెన్సీ. మీ రేణు మల్లేష్. ఈరోజు టాపిక్ వచ్చేసి ఇంట్లో ఉండే గృహిణులు, హౌస్ వైఫ్స్ మనీ లేక చాలా ప్రాబ్లమేటిక్గా ఉందండి. ఒకరు 1000 రూపాయలే ఇస్తారంట హౌస్ మొత్తం నెలంతా అవసరాలకు, ఇంకో రోజు 5000 ఇస్తారంట ఆ నెల అవసరాలు. పిల్లలు, వాళ్ళ బట్టలు, వాళ్ళకి ఏదైనా మీరు ఏమైనా చేసుకోండి. హౌస్ వైఫ్, హస్బెండ్ జాబ్ నుంచి చేసేసి ఇలా ప్రతి ఒక్కరు ఎంతో కొంత అమౌంట్ ఇచ్చేసి మీరు ఇంతే అని అనుకునేటట్టు చేస్తున్నారు చాలామంది. అంటే చాలామంది మంచోళ్ళు ఉంటారు, చాలామంది ఈక్వల్గా చూసే వాళ్ళు ఉంటారు, కానీ 90% ఆఫ్ పీపుల్ ఇంకా కూడా వాళ్ళు ఈక్వల్ కాదు అనే ఉద్దేశంతో చూసేవాళ్ళు ఉన్నారు. వాళ్ళు ఓకే, వాళ్ళు ఎవరైతే ఒత్తిడికి గురి అవుతున్నారో, ఫైనాన్షియల్గా ప్రాబ్లంకి గురి అవుతున్నారో వాళ్ళ కోసమే నేను ఈ వీడియో చేయడం జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, గృహిణులు, హౌస్ వైఫ్స్ ఇంట్లో ఉంటూ అంటే వాళ్ళ పనులు, పిల్లల్ని చూసుకుంటూ, వంట చూసుకుంటూ, వాళ్ళ ఇంటి అవసరాలు చూసుకుంటూ కూడా మిగిలిన టైంను కొంచెం ప్రొడక్టివ్గా వాడుకొని నెలకు ఒక 15 నుంచి 20,000 సంపాదించే విధంగా డిజైన్ చేయడం జరుగుతుంది. ఈ ప్రోగ్రామ్ను మేము ప్రోగ్రామ్ డిజైన్ చేశాము. ఈ ప్రోగ్రామ్ ఎవరైతే బాగా సంపాదించాలనుకుంటున్నారో 15 నుంచి 20,000 వాళ్ళ ఇంటి అవసరాలకు సంపాదించాలనుకుంటున్నారు, జాబ్ చేయలేని పరిస్థితిలో ఉన్నారు, జాబ్ పోలేకపోతున్నారు, అటువంటి వాళ్ళు ఈ వీడియో చూసినట్టుంటే ఖచ్చితంగా నా లింక్ ఉంటుంది కింద, వాట్సాప్ లింక్. ఆ వాట్సాప్ లింక్ మీద క్లిక్ చేస్తే మీరు వాట్సాప్ లింక్లోకి వస్తారు. తర్వాత నా నెంబర్ ఉంటుంది, నాకు పర్సనల్ మెసేజ్ కూడా పెట్టచ్చు, మీరు ప్రాబ్లం లేదు. పర్సనల్గా మెసేజ్ పెట్టచ్చు, ప్రాబ్లం లేదు. ఆ గ్రూప్లోకి వస్తే మేమే కాల్ చేస్తాం మీకు. ఓకేనా ఫ్రెండ్స్, మేము కాల్ చేసి కనుక్కుంటాము, ఎలా చేయాలో చూద్దాము. తర్వాత మీతో అవుతుందా కాదా అనేది తర్వాత సంగతి. ఎందుకంటే ప్రతి స్త్రీ అనేది ఆదిశక్తి అంటారు. ఆదిశక్తి అంటే ఒక 10 రకాల చేతులు ఉంటాయి వాళ్ళకు. వంట చేస్తారు, పిల్లల్ని చూసుకుంటారు, భర్తను చూసుకుంటారు, ఇల్లును చూసుకుంటారు, జాబ్ చేస్తారు, మనీ సంపాదిస్తారు కదా, అత్తమామను చూసుకుంటారు. ఇవన్నీ కూడా వాళ్ళు 10 చేతితో చేస్తారు. కాబట్టి ఇది పెద్ద విషయం కాదు వాళ్ళు డబ్బులు సంపాదించడం, కానీ వాళ్ళు దృష్టి పెడితే ఖచ్చితంగా వాళ్ళు డబ్బులు సంపాదించగలరు. నిజంగా మరి డబ్బులు సంపాదించాలంటే ఏం చేయాలి? మీరు ఏం చేస్తారు? బయట అయితే ఏం చేస్తామంటే మన దగ్గర డిగ్రీస్ ఉంటాయి, లేకుంటే స్టడీ ఉంటుంది. 10th క్లాస్ నుంచి మొదలు పెడితే ఏ డిగ్రీ అని ఉండాలి కంపల్సరీ. జాబ్ చేయాలంటే మినిమం 10th క్లాస్ ఉండాలి. దాన్ని తీసుకుపోయి మనం ఏం చేస్తున్నాము, మనం ప్రొడక్టివిటీ దాన్ని తీసుకుపోయి ఒక కంపెనీలో కానీ లేకుంటే ఎక్కడో ఒక దగ్గర పెట్టేస్తున్నాం. నేను ఇంత చదివాను సార్, నాకు ఒక చిన్న జాబ్ ఉంటే చూడండి చెప్పి అక్కడ పోయిన తర్వాత మీరు ఆడ కూర్చొని ఏం చేస్తారు? కూర్చొని ఉంటారా? కాదు కదా. అక్కడ మళ్ళీ ప్రజలతోటి మమేకం కావాలి. అక్కడ కస్టమర్స్ వస్తారేమో, కస్టమర్తో మాట్లాడాలి, లేకుంటే అక్కడ జాబ్ హోల్డర్స్ ఉంటారు, వాళ్ళతో మాట్లాడాలి. అంటే ఎవరైనా మనము అక్కడికి పోయిన తర్వాత మళ్ళీ ప్రజలతోటే మాట్లాడాలి. మీరు ఏ జాబ్ చూడండి, ఎక్కడ వర్క్ చూడండి, ఏ వర్క్ చూడండి. సపోజ్ మనము ఇంట్లో నుంచి పనికి వెళ్ళాం అనుకోండి, ఇప్పుడు మనం ఉన్నాం కదా ఊర్లో కూడా, మనం పొలం పనులకు వెళ్ళాం. కానీ ఊర్లో మనం ఇంట్లో ఉంటే కాదు కదా, మన ఇంటి నుంచి బయటకు వెళ్ళాలి. బయటకు వెళ్ళి ఒక పొలం దగ్గర పోవాలి. పోయిన తర్వాత నాటేసేటప్పుడు ఎవరికి చేస్తున్నాం? మనము ఒక కస్టమర్కి చేస్తున్నాం. ఒక కస్టమర్కు ఆ రోజు పని చేస్తున్నాం మనం. అంటే ఎక్కడ పోయినా మనం మనుషులతోటే పని చేయాలి. సపోజ్ ఒక బిజినెస్ని చూసుకున్నాం, మీ ఇంటి పక్కన బిజినెస్ని చూడండి, మెడికల్ షాప్ కానీ, కిరాణా షాప్ కానీ, లేకుంటే ఏదైనా ఎంప్లాయ్మెంట్ షాప్, సెల్ఫ్ ఎంప్లాయ్మెంట్ షాపులు చూడండి. వాళ్ళు కూడా ప్రొడక్ట్ వాళ్ళు తయారు చేస్తారా? తయారు చేయరు. వాళ్ళు ఎక్కడి నుంచో పక్కనున్న పెద్ద సిటీ నుంచి ప్రోడక్ట్ తెచ్చి మీకు కస్టమర్కి అందిస్తూ ఉంటారు. వాళ్ళు కస్టమర్కి అందిస్తూ ఉంటారు. వాళ్ళు ఎక్కడికి వెళ్ళట్లేదు. ఇట్స్ ఎ బ్యూటీ ఆఫ్ ద బిజినెస్. అది లేడీస్కే ఉంటుందండి. మీరు కిరాణా షాపులు చూడండి, లేడీసే ఎక్కువ మంది ఉంటారు. అన్ని షాపులలో లేడీస్తో ఎక్కువ వర్క్ చేయించుకుంటారు, అబ్బాయిలతోటి కానీ అమ్మాయిలే ఎక్కువ వర్క్ చేస్తుంటారు. దట్స్ ద బ్యూటీ అండి.
ఎందుకంటే వాళ్ళ దగ్గర స్కిల్స్ ఉంటాయి, మేనేజ్మెంట్ స్కిల్స్. కాబట్టి ఎవరైతే ఉన్నారో సో వండర్ఫుల్ బిజినెస్ ఆపర్చునిటీ. అమౌంట్ పెద్దగా పెట్టాల్సిన అవసరం ఉండదు, కానీ మనకు నెలకు 15 నుంచి 20 వేలు సంపాదించవచ్చు. ఎలా సంపాదించవచ్చు అనేది నేను మీకు చెప్పే ప్రయత్నం చేస్తాను. ఇక్కడ కూడా మనం ఉంటాము, యాజ్ ఏ డిస్ట్రిబ్యూటర్ మనం ఉంటాము, మనము కస్టమర్తో టచ్ అయి ఉంటాము. మనం ఇంకొక దగ్గర ప్రోడక్ట్ ఉంటుంది, అది తెచ్చుకుంటాము, అది తెచ్చుకొని మనము ఇక్కడ డిస్ట్రిబ్యూటర్కి ఇస్తాము. అది తెచ్చుకొని మనం ఇవ్వము, మనము ఏదైతే కంపెనీ ఉందో దానికి ఆర్డర్ పెడితే వాళ్ళ ఇంటికి వచ్చేస్తాయి. మనం ఇక్కడ నయా పైసా పెట్టాల్సింది ఏం లేదు. జస్ట్ మనము మినిమం తోటి మనము రిజిస్టర్ కావాలి. రిజిస్టర్ అయిన తర్వాత చేయొచ్చండి. ఓకేనా? ఎవరైతే ఈ వీడియో చూస్తున్నారో హస్బెండ్స్ కానీ, పిల్లలు కానీ, లేకుంటే ఇంకేదైనా ఔత్సాహికులు కానీ ఉంటే ఖచ్చితంగా ఈ వీడియోను మీకు తెలిసిన వాళ్ళకి షేర్ చేయండి. 100% ఇది వాళ్ళకి వర్కౌట్ అవుతుంది, 100% వర్కౌట్ అవుతుంది. మేము దానికి ట్రైనింగ్ ఇస్తాము. ఓకేనా? ట్రైనింగ్ ఇస్తాము. మీ ఇంట్లో నుండే చూసుకోవచ్చు, మీరు ఎక్కడికి బయటకు వెళ్ళాల్సిన పని లేదు. ఓకేనా ఫ్రెండ్స్? ఈ వీడియో మీకు నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దాంతోపాటుగా గంట సింబల్ నొక్కండి. ఓకేనా? ఎవరైతే ఔత్సాహికులు ఎక్స్ట్రా ఇన్కమ్ సంపాదించాలనుకుంటున్నారో వివిధ రకాల బిజినెస్ గురించి మనం చెప్పడం జరుగుతుంది. వాళ్ళందరూ కూడా కింద నేను వాట్సాప్ లింక్లో డిస్క్రిప్షన్ ఇస్తాను, వాట్సాప్ లింక్ ఇస్తాను, లేకుంటే టెలిగ్రామ్ లింక్ ఉంది, యూట్యూబ్ లింక్ కూడా ఉంది. మీరు అందరూ జాయిన్ అయిపోయి అందులోకి మీరు రండి. అందులో మీకు కొన్ని విషయాలు చెప్తుంటాను. ప్లస్ ఇదని చెప్పే వీడియో ఫస్ట్ మొట్టమొదటిగా మీరే చూడాలనుకుంటే కూడా మీరు అందులోకి రావచ్చు. ఓకేనా? ఎవరైతే నా యూట్యూబ్ ఛానల్ చూస్తున్నారో వాళ్ళందరూ కూడా జీవితంలో బాగా ఎదిగి స్థిరపడాలని కోరుకోవడంలో ముందుంటుంది మీ రేణుస్ డైలీ మనీ మోటివేషన్ రేణు మల్లేష్. ఓకే ఫ్రెండ్స్, బాయ్.